ไปหน้า เกิดมาเป๋นคน ตึงเจ้าและข้าเปียธิชรามวยม้าง เถิงจักมีทองก๋องเต้าหัวจ๊าง บ่อาจจักแลกซื้อจีวี กันดับมวยมิตร เมื่อมอนเป๋นผี หวังผลความดี สืบไปไปหน้า สืบไปไปหน้า บาปมาเมื่อลุน บุญมาเมื่อล้า กรรมเหยปามาเมื่อซ้อย จาดพริกขี้หนู เปาะกับพริกน้อย มันหากมาฮ้อนทีลูน โบราณว่าไว้ ตกก่อนเป๋นขุน พ่องตกทีลูน ก๋ายเป๋นขี้ข้า ก๋านทำก๋านสังตี้บ่ได้หน้า อย่าฟั่งตุมลาขว้างละ หื้อแป๋งใจ๋หนิม ขันติมานะ อดก้อยสร้างทำไป เถิงใผบ่ฮู้ เฮาฮู้แก่ใจ๋ ผลตี้ออกไป เหมือนคำหล่อเบ้า เหมือนคำหล่อเบ้า ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลายจุ๊ต๋นจุ๊องค์ ครูบาอาจ๋ารย์ตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก๊ากระผม ขอถวายความเคารพ แสดงความนับถือมา ณ โอกาสนี้ ขอความสุขความเจริญ จงได้บังเกิดแก่ป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ธรรมะสวัสดี สวัสดีเมื่อค่ำยามคืน หลังจากตี้กิ๋นข้าวน้ำข้าวแลงเรียบร้อยแล้ว ก็มาฟังรายก๋านธรรมะ อู้จ๋าภาษาธรรมกำเมือง เป๋นประจ๋ำทุกวันปุ๊ด เวลา 2 ทุ่มเป๋นต้นไป วันนี้อยู่กับอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน ปะกั๋นวันนี้เป๋นวันปุ๊ดตี้ 27 เดือนตุลาคม พุทธศักราช 2564 2 ทุ่มกับ 12 นาที 20 นาฬิกา 12 นาที 8 โมงกับ 12 นาที เป๋นประจ๋ำทุกวันปุ๊ดตี้มาปะศรัทธาญาติโยมในปุ๊ดต้นเดือน แล้วก็ปุ๊ดสุดท้ายของเดือน ก็คือเดือนนึ่งมีอยู่ 4 อาทิตย์ ก็มีสี่ปุ๊ด ปุ๊ดต้นเดือนกับปุ๊ดสุดท้ายนี่ อาตมาจะมาปะญาติโยมตังหลาย ส่วนปุ๊ดตี้สามตี้สี่ของเดือน ปุ๊ดในสัปดาห์ตี้สาม แล้วก็สัปดาห์ตี้สี่นี่เป๋นของพระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี รักษาก๋านเจ้าอาวาสวัดพระธาตุเจ้าสี่จอมตอง เจ้าคณะอำเภอจอมตอง จังหวัดเจียงใหม่ ซึ่งพระเดชพระคุณท่านเจ้าคุณจะได้ดำเนินรายก๋านเป๋นประจ๋ำทุกวันปุ๊ด 2 วันติดกั๋น คือปุ๊ดในสัปดาห์ตี้สาม แล้วก็สัปดาห์ตี้สี่ เวลาเดียวกั๋นนี้ ส่วนอาตมาภาพก็ห่างเหินจากศรัทธาญาติโยมมาเมินปอสมควรในเวลาเมื่อค่ำยามคืนเนาะ ก็ว่าจะเมินก็บ่เมินนะ เดือนไหนก็ 2 วัน สำหรับญาติโยมตี้ฟังเป๋นประจ๋ำก็คงจะจ๋ำกั๋นได้ ส่วนท่านผู้ฟังตี้ฟังใหม่ก็ยินดีต้อนฮับเน่อ ท่านผู้ฟังญาติโยมท่านตังหลาย ก่อนอื่นนั้นก็ขอขอบคุณสถานีวิทยุตี้เปิ้นฮับสัญญาณเสียก่อน ในเมื่อคืนเมื่อค่ำอย่างนี้ก็มีตึงหมดตึงมวลก็ 22 สถานี 22 คลื่น ขอบคุณดอยหมอกเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย 103.50 เมืองพานเรดิโอ 99.25 ทีมงานของคุณดารุณี อำเภอพาน จังหวัดเจียงฮาย สถานีวิทยุคนฮักพะเยา อำเภอเมือง จังหวัดพะเยา FM 106.75 เมืองปานเรดิโอ อำเภอเมืองปาน จังหวัดลำปาง 106.0 สตาร์เรดิโอ อำเภอเมือง จังหวัดลำปาง 101.25 ทีมงานของคุณดารุณีเหมือนกั๋น สถานีวิทยุบ้านแป้นเรดิโอ อำเภอเมือง จังหวัดละปูน 96.25 วิทยุชุมชนคนเมืองน่าน สถานีวิทยุคนเมืองน่าน อำเภอภูเพียง จังหวัดน่าน FM 104.50 อำเภอภูเพียง จังหวัดน่าน สถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 คลื่นธรรมะของชุมชน วัดห้วยตองสัก FM 98.75 แม่ขจารโมเดิร์นเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย แม่ขจารโมเดิร์นเรดิโอ FM 94.50 สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ FM 90.25 อำเภอแม่วาง สันโก้งเรดิโอ อำเภอแม่สาย จังหวัดเจียงฮาย 90.25 บ้านต้าเรดิโอ อำเภอไชยปราการ จังหวัดเจียงใหม่ FM 91.75 วิทยุชุมชนคนเมืองลี้ วัดพระธาตุห้าดวง อำเภอลี้ จังหวัดละปูน 103.75 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน มหาวิทยาลัยเจียงใหม่ FM 104.50 มนต์เสียงธรรม อำเภอแม่แจ่ม วัดบุพพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ FM 106.25 สถานีวิทยุอาร์เรดิโอเน็ตเวิร์ก วิทยาลัยเทคโนโลยีการจัดการ กฟผ. แม่เมาะ ลำปาง แล้วก็ตี้อาร์เรดิโอเน็ตเวิร์ก สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ วิทยาลัยสารพัดช่างลำปาง 103.0 สถานีวิทยุกาลเกตเรดิโอ อำเภอเมืองแป้ จังหวัดแป้ 89.75 กาลเกตเรดิโอ สถานีวิทยุสัมพันธ์ อำเภอเจียงแสน สื่อสารสาธารณชนคนเจียงแสน FM 106.25 และสุดท้ายตี้ 106.50 สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง ตั้งอยู่ตี้วัดบุญญาวาสวิหาร อำเภอเมือง จังหวัดลำปาง ก็ต้อนฮับทุกท่านทุกคน กราบไหว้สา ถวายความเคารพครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ทุกรูปตวย มาปะกั๋นแล้วบ่หื้อได้คลาดแคล้วเสียเวลา นำเสนอสาระธรรมะในเวลาตี้มีอยู่นี้ วันนี้อาตมาภาพอยู่กับญาติโยมไปจ๋นเถิงเวลา 3 ทุ่ม 3 ทุ่มเถิง 4 ทุ่มก็จะเป๋นรายก๋านของท่านพระสมชาติ ชาตปัญโญ อุทยานธรรมพระสุนทรมุนี อำเภอเมือง จังหวัดลำปาง เป๋นประจ๋ำทุกวันปุ๊ด เวลา 3 ทุ่มเถิง 4 ทุ่ม แล้วก็วันพูกเมื่อเจ๊าแถมเกิ่งชั่วโมง ตี 5 เกิ่งเถิง 6 โมง ทุกวันพฤหัสบดี วันปุ๊ดก็ 1 ชั่วโมง ศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย สิ่งตี้คนเฮาตังหลายทั่วไปยึดถือ จ๋นทำหื้อเกิดทิฏฐิมานะ ก็มีหลายอย่าง ตี้ยึดถือแล้วก็เป๋นทิฏฐิมานะ ชาติตระกูล ทรัพย์สมบัติ รูปร่างหน้าต๋า ความฮู้ความสามารถ ยศต๋ำแหน่ง แล้วก็พวกพ้อง สิ่งเหล่านี้เมื่อมีแล้ว ก็ทำหื้อเกิดก๋านยึดมั่นถือมั่น เมื่อยึดมั่นถือมั่น ก็เกิดทิฏฐิมานะว่าตั๋วเองมีชาติตระกูลสูง ตั๋วเองร่ำรวย ตั๋วเองหน้าต๋าดี ตั๋วเองมีความฮู้ และมียศต๋ำแหน่ง ตลอดจ๋นเถิงมีพวกพ้อง มีบริวารนัก เมื่อบ่ได้พิจารณา เกิดทิฏฐิมานะ ก็จะเกิดความหลงทะนงตั๋วเองในสิ่งเหล่านี้ ความถือตั๋วจัดก็จะเกิดขึ้น โดยสำคัญตั๋วเองว่าดีเลิศประเสริฐกว่าคนอื่น เก่งกว่าคนอื่น เมื่อถูกตักเตือน เมื่อถูกแนะนำ ก็จะบ่ยอมฟัง อันนี้เป๋นสิ่งอันตราย เรื่องนี้เกยเกิดขึ้นในสมัยพุทธกาล เกยเล่าหื้อญาติโยมตังหลายได้ฟังในช่วงรายก๋านเมื่อเจ๊า ก็ขอนำมาเล่าในช่วงเวลาเมื่อค่ำแถมกำนึ่ง ในสมัยพุทธกาลนี่ มีคนฮับใจ๊ใก้ชิดเจ้าชายสิทธัตถะ ตี้ได้เกิดมาเป๋นสหชาติ กำว่าสหชาตินี่หมายเถิงเกิดวันเดียวกั๋น เดือนเดียวกั๋น ปี๋เดียวกั๋นกับเจ้าชายสิทธัตถะ กำว่าสหชาติ ก็หมายเถิงว่าเกิดพร้อมกั๋น ตี้เกิดพร้อมกั๋นเป๋นสหชาติกับเจ้าชายสิทธัตถะนี่มีอยู่เจ็ดอย่าง มีอยู่เจ็ดบุคคล มีอยู่เจ็ด เปิ้นฮ้องเนี่ย เป๋นสัตว์ก็แม่น แล้วก็เป๋นต้นไม้ก็แม่น เป๋นคนก็แม่น เป๋นบุคคลก็แม่น ตึงหมดมีเจ็ดอย่าง ได้แก่ นึ่ง พระอานนท์นี่ เกิดวันเดียวกั๋น ปี๋เดียวกั๋น เนี่ย ถ้าเป๋นกำบ้านเฮาก็เป๋นเสี่ยวเนาะ แต่เปิ้นใจ๊กำว่าสหชาติ พระนางพิมพา พระนางพิมพาคือยโสธรา แล้วก็กาลุทายีอำมาตย์ นายฉันนะ ม้ากันทกะ ต้นศรีมหาโพธิ์ และขุมทรัพย์ทั้งสี่ อันนี้เป๋นสหชาติตึงเจ็ดอย่าง ตี้เกิดขึ้นในวันเดียวกั๋น ปี๋เดียวกั๋น กับเจ้าชายสิทธัตถะเปิ้นประสูติเปิ้นเกิดมา ในวันตี้เจ้าชายสิทธัตถะเปิ้นตัดสินพระทัย หรือว่าตัดสินใจ๋เสด็จออกบวช ก็ตรงกับวันตี้ราหุลกุมารประสูติ ในวันนั้นเมื่อพระองค์ฮู้ข่าวว่าราหุลประสูติ พระองค์ก็ซาบซึ้งเถิงความฮักความห่วงใยตี้มีต่อพระโอรส ขณะเดียวกั๋นพระองค์ก็ทอดพระเนตรหันความบ่งามของบรรดาหมู่นางบำเรอตังหลาย นางฟ้อนนางรำตังหลาย อันนึ่งก็เกิดความเบื่อ อันนึ่งก็เกิดความฮักความห่วงใยในลูก ในคืนนั้นบรรดานางฟ้อนนางรำก็มาฟ้อนมารำ ตกดึกก๋างคืน นางฟ้อนนางรำตังหลายก็หลับใหล เผลอสติน้ำลายไหลย้อย นางฟ้อนนางรำบางคนก็ขนผึดผึดผึด บางคนก็ละเมอ บางคนก็นอนเสื้อผ้าหลุดลุ่ย สิ่งเหล่านี้ก็ทำหื้อเจ้าชายสิทธัตถะสลดพระทัย พระองค์ตัดสินใจ๋ ตัดสินพระทัยเด็ดขาดจากเครื่องผูกร้อยรัดเหล่านี้ ราหุลังชาตัง ราหุลังชาตังเลย บ่วงเกิดแล้วหนอ เมื่อพระองค์พิจารณาแล้ว พระองค์ก็หันอานิสงส์ของก๋านได้สละก๋านบวช พระองค์ก็ปลุกนายฉันนะ ซึ่งเป๋นสหชาติ เป๋นเปื้อน เป๋นเสี่ยว สหชาติแถมอันนึ่งตี้ไปตวยก็คือม้ากันทกะ ก็เป๋นสหชาติเจ้าชายสิทธัตถะเหมือนกั๋น ตกเมื่อคืนมา โอ้ อยู่บ่ได้ละ บ่ไหวแล้ว ฉันนะ ตื่น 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 เฮาอยู่บ่ได้ละ เฮาจะออกจากวังนี้ไป นายฉันนะ มาคันธกะก็เตรียมพร้อม เจ้าชายสิทธัตถะก็เสด็จขึ้นม้าคันธกะ ควบม้าออกจากเมืองไป โดยมีนายฉันนะตวยเสด็จไป เมื่อเสด็จมาเถิงฝั่งแม่น้ำอโนมา เจ้าชายสิทธัตถะพระองค์ก็ตรัสบอกนายฉันนะว่า ฉันนะเหย หื้อเธอเอาเครื่องประดับตกแต่งเครื่องย้องกษัตริย์ของเฮาเนี่ย พร้อมกับม้านี่นะ ม้าคันธกะนี่ ปิ๊กไปหั้นเน่อ บ่าเดี่ยวนี้เฮาจะบวชละ ญาติโยมเกยหันเปิ้นบวชลูกแก้วก่อ เปิ้นบวชลูกแก้วเป๋นจาใด เปิ้นเถิงแต่งองค์ทรงเครื่องอย่างพระเอกลิเก ก็เปิ้นก็เอามติตั๋วเนี้ย มติตี้เจ้าชายสิทธัตถะนั่งขี่ม้าควบม้า นี่ เสด็จออกบวชก็คือเปิ้นเอามติตั๋วเนี้ย สละสมบัติตึงหมด ก่อนบวชนี่แต่งย้องอย่างดีเลยนะ ศรัทธาญาติโยม เปิ้นแห่ลูกแก้วกั๋นนะ ขี่ม้าหื้อลูกเนาะ แห่แหนแตนแต๊กั๋น โอ้ จัดใหญ่โต ก็เหมือนเดียวกั๋นนะ เจ้าชายสิทธัตถะก็มอบเครื่องประดับตังหลาย เครื่องทรงกษัตริย์ พร้อมสั่งหื้อนายฉันนะว่า ฉันนะ เธอเอาเครื่องทรงกษัตริย์ พร้อมกับม้าคันธกะนี้ปิ๊กไปในวัง เฮาจะบวช จากนั้นพระองค์ก็เปื้องเครื่องทรงตังหลาย มอบหื้อนายฉันนะกลับไปในวัง นายฉันนะก็ฮับเครื่องทรงกษัตริย์จากมหาบุรุษเจ้าชายสิทธัตถะแล้ว ก็จูงม้าเข้าเมือง ขณะนั้นญาติโยมความผูกพัน ม้าคันธกะมีความผูกพันเจ้าชายสิทธัตถะ ม้าคันธกะก็ผ่อพระพักตร์ คือมองหน้าเจ้าชายสิทธัตถะ ผ่อไปเนี่ย เหมือนจะอาลัยกั๋น เหมือนจะทิ้งกั๋น มองเอาจ๋นลับสายต๋า ทันทีตี้ลับสายต๋า ม้าคันธกะสิ้นใจ๋ต๋ายทันที ท่านผู้ฟังญาติโยม ก็คงจะบ่ได้หันแถมแล้วอี้นะ เพราะว่าเจ้าชายสิทธัตถะบวชนี่ บ่สามารถตี้จะหักห้ามความอาลัยในเจ้าชายสิทธัตถะ เมื่อม้าคันธกะต๋ายแล้ว ก็ไปเกิดเป๋นเตวบุตรนี่ ท่านผู้ฟังญาติโยม ไปเกิดเป๋นเตวบุตรอยู่บนสวรรค์จั๊นดาวดึงส์ จื้อว่าคันธกะเทพบุตร มีนางฟ้านางอัปสรตึง 1,000 นางเป๋นบริวาร เนี่ย ญาติโยมเฮาฟังแล้วเฮาก็จะกึ๊ดว่า เอ๊ะ ขนาดสัตว์เดรัจฉานยังไปเป๋นเตวดาได้ เตวดาเองถ้าว่าหมดบุญก็มีสิทธิ์ตี้จะพลิกมาเป๋นเดรัจฉานได้เหมือนกั๋น ไปนับอะหยังกับมนุษย์เฮาตี้จะต้องเวียนว่ายต๋ายเกิดในวัฏสงสารนี้ เป๋นอะหยังก็ได้หมด อยู่ตี้ก๋านกระทำของต๋น เมื่อนายฉันนะเข้าในเมือง จาวบ้านจาวเมืองก็ถามข่าวๆ ว่า เจ้าชายสิทธัตถะนี่ไหน ซึ่งเจ้าชายสิทธัตถะนี่เปิ้นก็เป๋นลูกของพญาเจ้าเมือง คือพระเจ้าสุทโธทนะ ซึ่งเป๋นพระบิดา นะ แห่งเมืองปาราณสี ศรัทธาญาติโยม มีไหนเจ้าชายสิทธัตถะ อำมาตย์ตังหลายก็เค้นถาม เอานายฉันนะไปเข้าเฝ้าพระเจ้าสุทโธทนะ นายฉันนะก็มอบเครื่องทรงกษัตริย์เป๋นของเจ้าชายสิทธัตถะ พร้อมกับเครื่องประดับของม้าคันธกะ ก็กราบทูลเรื่องราวทั้งหมดหื้อพระเจ้าสุทโธทนะฟัง เยียะหื้อพระเจ้าสุทโธทนะอันเป๋นพระบิดาตลอดจ๋นเถิงพระประยุรญาติต่างๆ นี้เกิดความเศร้าโศกเสียใจ๋ ต่อมา รวบรัดหน่อยเนาะ ญาติโยม เวลาจะ 2 ทุ่มเกิ่ง มีสองต๋อนจบพอดี จบ 3 ทุ่มพอดี ต่อมาเมื่อเจ้าชายสิทธัตถะเปิ้นได้ตรัสรู้เป๋นองค์พระสัมมาสัมพุทธเจ้าแล้ว พุทธองค์ก็เสด็จ ไปกรุงกบิลพัสดุ์ตะกี้ ขออภัย บรรยายเรื่องอันชาดกนักล้ำ จ๋ำเป๋นเมืองปาราณสี กบิลพัสดุ์ เทวทหะ กบิลพัสดุ์ จ๋ำกับราชคฤห์กับปาราณสี เมืองปาราณสีเป๋นของพระเจ้าพรหมทัตปู๊นน่ะ อ๋อ ลืมก่อน พระเจ้าสุทโธทนะเปิ้นอยู่เมืองกบิลพัสดุ์เน่อ ทีนี้พุทธองค์ก็เสด็จไปตี้กรุงกบิลพัสดุ์ เปื้อจะไปโปรดประยูรญาติต๋ามพระราชประสงค์ของพระบิดาคือพระเจ้าสุทโธทนะ ใผไปนิมนต์ก็บ่ไปนะ ก็บ่ได้มานะ พุทธเจ้านี่ ต้องส่งกาลุทายีอามาตย์ไปนิมนต์มาก่อน กาลุทายีอามาตย์ก็มีข้อแม้เหมือนกั๋นนะ คนใดไปก็ไปบวชหื้อหมด ไปนั่งฟังธรรมพุทธเจ้า เออ บ่ปิ๊กมาสักคนวะ พระเจ้าสุทโธทนะส่งใผไปก็เป๋นไปบวชหื้อหมดอะ เอา กาลุทายีนี่เป๋นสหชาติแถมท่านนึ่งก็ พุทธองค์ก็คงจะเก๋งใจ๋หน้อยกะ คงจะมาอยู่อีกอะ กาลุทายีก็ว่า เออ ถ้าหื้อหม่อมฉันไปนี่ต้องบวชนะ เนี่ยนะ เออ นั่น มีข้อแม้อี้หะเมาะ แต่พุทธเจ้าฮับปากมาแน่นอน เนี่ย ก็มาแต๊ ได้ฮับนิมนต์แต๊ นายฉันนะก็เป๋นสหชาติแถมคนนึ่ง ได้หันพระพุทธเจ้าก็เกิดความเลื่อมใส ก็ขอบวชแถมเนี่ย ขอบวชตวย เนี่ย ญาติโยม เรื่องมันเกิดต๋อนเนี้ย ต๋อนตี้นายฉันนะบวชนี่นะ เมื่อนายฉันนะบวชเป๋นพระแล้ว ก็ถือสิทธิ์ว่าพระพุทธเจ้าเป๋นของตั๋วเก่า ถ้ามีเฮานี่ ตึงมีพระพุทธเจ้าเนี่ย เกิดความถือตั๋วนะ พระพุทธเจ้าเป๋นของเฮา พระธรรมเป๋นของเฮา พระสงฆ์เป๋นของเฮา เอกอะ สาเหตุตี้นายฉันนะถือตั๋วอย่างนี้ เพราะถือว่าตั๋วเองเป๋นส่วนสำคัญในก๋านบวชของพระพุทธเจ้า เมื่อนายฉันนะนี่สำคัญตั๋วเก่าผิดไป ก็ทำหื้อเกิดความดื้อรั้นถือตั๋ว เป๋นคนว่ายากสอนยาก ใผมาเตือน ใผมาบอก ใผก็จ้างก็ตึงบ่ฟัง นะ ฉันนะ ต้านจะไปเยียะอย่างอั้นเน่อ มันบ่ดีนะ มันเป๋นก๋านบ่สมควรนะ มันจะเสียหายเถิงพระพุทธเจ้านะ ตึงบ่ฟัง เมื่อถูกเตือน นายฉันนะก็จะเถียงทันทีว่า โอ้ ต้านตังหลายบ่ถ้ามาอู้ นี่ พวกต้านเข้าใจ๋ก่อว่า ผมนี่นะ เนี่ย เป๋นผู้ตี้พวกต้านบ่ควรจะมาอู้ตวยเน่อ อี้นี่ แต๊จริงแล้วเนี่ย ตั๋วผมต่างหากอะ ควรจะเตือนหมู่ต้าน ผมควรจะบอกหื้อหมู่ต้านว่าเนี่ย พระพุทธเจ้าเนี่ย ถ้าบ่มีผมเนี่ย บ่ได้บวชนะ ว่าอั้น โอ้ ศรัทธาญาติโยม ทิฏฐิมานะนี่นักแก่นะเนาะ ศรัทธาญาติโยม เนี่ย ก็เลยบอกว่า เออ ศรัทธาญาติโยม เออ บอกนายฉันนะ ก็บอกหื้อคนตังหลายว่า หมู่ต้านนี่มีจื้อต่างกั๋น มีโคตรต่างกั๋น มีจาติต่างกั๋น มีตระกูลต่างกั๋น ได้มาบวชอยู่รวมกั๋นนี่ก็เหมือนกับลมปั๊ดมา นี่ ทีนี้ลมปั๊ดมาก็เอาใบไม้ใบหญ้า เอาขยะมูลฝอยมารวมกั๋น หรือบ่อั้นก็เปรียบเหมือนแม่น้ำตี้ไหลมาจากดอยแต่ละม่อน ปั๊ดเอาจอกเอาแหน เอาสาหร่ายมารวมกั๋นนี่ นั่น เปรียบเทียบขนาดนี้ นายฉันนะ เปรียบเทียบพระตี้มาเตือนว่าอย่างอี้ พระตังหลายได้ฟังแล้วก็ปากั๋นติเตียนว่า โอ้ เป๋นจาใด เมื่อพระฉันนะถูกภิกษุตังหลายกล่าวตักเตือน แตนตี้จะยอมรับ แตนตี้จะน้อมรับ แตนตี้จะทำตั๋วเป๋นผู้ว่าง่าย ก็ไปทำตั๋วเป๋นผู้ว่ายากอย่างนี้ โสวจัสสตา เนาะ ก๋ายเป๋นนิวาโทจะไปเหีย โสวจัสสตา แปลว่าเป๋นผู้ว่าง่าย แต่นิวาโทจะนี่คือปอง คือปองตุ้ย ปอง แต่ว่าปองนะ ปองตังในมันเป๋นลมนะ ญาติโยมตังหลายเนาะ ใผว่าก็บ่ฟัง ถือทิฐิเกินไป ภิกษุตังหลายก็ บ่มีใผตี้จะมาเตือนได้ละ คงจะมีพระพุทธเจ้าพระองค์เดียว ก็ปากั๋นไปกราบทูลพุทธเจ้า พระองค์ก็รับสั่งหื้อมีก๋านประชุมสงฆ์ แล้วก็สอบถามนายฉันนะว่า ฉันนะเป๋นอย่างตี้เปิ้นว่ากั๋นแต๊กา นายฉันนะก็ยอมฮับว่าเป๋นความจริง พระองค์ก็เลยเตือนนายฉันนะว่า ฉันนะ เธอจะไปเยียะอย่างอั้นเน่อ ถ้าเธอทำแถมนี้เธอจะเป๋นโมฆะบุรุษนะ ก๋านกระทำของเธอนี่มันบ่เหมาะสม มันบ่สมควร บ่ใจ้กิจของสมณะ ใจ๊บ่ได้เน่อ บ่ควรทำเน่อ เป๋นจาใดเมื่อเธอถูกพระภิกษุตังหลายเปิ้นตักเตือนเนี่ย นะ เถิงทำตั๋วเป๋นผู้ตี้ผู้อื่นตักเตือนบ่ได้ ก๋านกระทำของเธอนี่น่ะ บ่เป๋นตี้เลื่อมใสของมหาชน ก๋านกระทำของเธอนี่ทำหื้อคนอื่นเสื่อมในศรัทธา ก๋านกระทำของเธอเป๋นไปเปื้อความบ่เลื่อมใสของคน เป๋นไปเปื้อทำลายความเลื่อมใส เมื่อพุทธองค์ตำหนิอย่างนี้ โอ้ ศรัทธาญาติโยม โอ้ นายฉันนะก็เริ่มบ่ใค่ม่วนอันนี้ ขวดเข็ด ขวดเข็ด แตนตี้จะปรับปรุงตั๋วเอง ซ้ำทำตั๋วเหมือนเดิม จ๋นเป๋นเหตุหื้อพุทธองค์ได้บัญญัติสิกขาบทมาหลายอย่างเหมือนกั๋น นะ ต้านผู้ฟัง จากเรื่องตี้เล่าหื้อฟังนี่น่ะ เฮาจะหันว่าก๋านมีทิฐิมานะถือตั๋วนี่เป๋นสิ่งตี้บ่ดี เหมือนตุ่มน้ำตี้ปิดฝา เถิงแม้ฝนจากฟ้าจะตกมากี่ห่า จะตกมานักเต้าใด ฝนก็คงจะบ่ลงในตุ่มสักเม็ดฉันใด บุคคลตี้มีทิฐิมานะนี่ก็บ่สามารถตี้จะรองรับเอาคุณธรรมความดีได้ ศรัทธาญาติโยมตังหลาย แม้กระทั่งพุทธเจ้าเปิ้นจะแนะนำพร่ำสอนอย่างใดก็บ่เข้าใจ๋ เพราะว่าใจ๋ปิดอยู่หั้นน่ะ ฉะนั้นต้านผู้ฟังญาติโยม ใผตี้เข้าลักษณะอย่างนายฉันนะนี่ก็แก้ไข เนาะ ทำลายตั๋วทิฐิมานะนี่ออกจากใจ๋ไปเสีย เปรียบง่ายๆ ก็เหมือนเฮาเปิดฝาจากตุ่มน้ำ แล้วก็หื้อคุณงามความดี หื้อคุณธรรม หื้อความเป๋นมงคลหลั่งไหลเข้ามาสู่ในใจ๋สู่ชีวิตของเฮา โดยเฉพาะเวลาตี้เฮามาฟังธรรมะ เวลาตี้เฮาปฏิบัติธรรมเนี่ย คนมีธรรมะนี่เปิ้นบ่ใจ้มีทิฐิมานะหรอก บางครั้งบางที เฮาหันพระสงฆ์องค์เณรต๋นน้อยขึ้นนั่งเตสน์เนี่ย ถ้าคนตี้มีทิฐิมานะก็คงบ่เจื้อ โอ้ พระต๋นนี้ก็หนุ่มอยู่ เณรต๋นนี้ก็หนุ่มอยู่ รุ่นลูกรุ่นหลานของเฮา ก็ก้าขั้นใดซีแรกเฮาก็ผะเลิดแล้ว เฮาผะเลิดแล้วอะ แล้วจะไปเอาคุณธรรมอย่างอื่นเข้ามา มันก็คงบ่ได้ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย เอามาเล่าต่อเนาะ ญาติโยม นายฉันนะนี่ก็ โอ้ บ่ยอมเจื้อฟังเลย เนื่องจากประพฤติบ่เหมาะสม พระองค์ก็ติเตียนแล้วก็บัญญัติสิกขาบทต่อมาภายหลัง ก็ยังเป๋นผู้ตี้ว่ายากสอนยาก บ่ได้เต้าอั้นนะญาติโยม พละปะลามไปเถิงอัครสาวกตังสองแถมนี่ ว่าหื้อต้านสารีบุตร ว่าหื้อต้านโมคคัลลานะ อันนี้อันธพาลนะนี่เนาะ ต้านผู้ฟังญาติโยมตังหลาย นายฉันนะกระแนะกระแหนว่า ฮ้องว่าอู้อย่างใดอะ กระทบอะ อู้กระทบพระสารีบุตร พระโมคคัลลานะ บอกว่า เมื่อพระพุทธเจ้าเสด็จออกบวชนี่ ก็บ่หันใผสักคนเนี่ย นะ บ่าเดี่ยวนี้หมู่ต้านมาเมื่อลูนนี่ จื้อสารีบุตร จื้อโมคคัลลานะ ลุกไหนมาบ่ฮู้อี้หว่า พวกต้านตึงสองนี่คงหันแก่หน้าเนาะ มาเสนอหน้าต๋อนนี้ว่า อู้อย่างนี้ ต้านผู้ฟังญาติโยม องค์พระสัมมาสัมพุทธเจ้าพระองค์ประทับอยู่ตี้วัดพระเชตวันก็ฮู้เรื่องราว ภิกษุตังหลายก็มากราบทูล พระชนะเอาหำแล้วเน่อพระองค์ พุทธเจ้าก็รับสั่งหื้อมาเข้าเฝ้าเป๋นแถมคำรบนึ่ง พระองค์ก็ตรัสสอนว่า ชนะ เธอจะไปว่าหื้อเปิ้นนะ เปิ้นเป๋นอัครสาวกของเฮานะ เพราะต๋ำแหน่งต่างๆ ตี้เปิ้นได้ฮับนั้นน่ะ ได้มาด้วยบุญของเปิ้นนะ อัครสาวกตังสองนี่เปิ้นผาถนามาหลายภพหลายจาติแล้ว ชนะ เธอจะไปว่าหื้อเปิ้นอย่างอั้น เนี่ย ชนะก็กระแตงนั่งฟังพับต๋ามิบมิบมิบ เหมือนจะยอมฮับนะ แต่เมื่อพระองค์เสด็จกลับไปแล้ว ไปด่าพระเถระเหมือนเดิม เนี่ย ญาติโยมตังหลาย อันนี้ความอัตตา ความทิฏฐิมานะคนเฮานี่มันบ่ยอมลงกับใผนะ โอ้ บ่ถ้ามาบอก บ่ถ้ามาสอนนะ ไอ้เนี่ย ตุ๊นี่มันรุ่นหลานข้าก่อน เนาะ ลักษณะเดียวกั๋นนี่ก็ฮะ ทีนี้พระพุทธเจ้าพระองค์ก็ฮับสั่งแถมว่า หื้อพระชนะเข้าเฝ้า เปิ้นบอกเถิงสามเตื้อกั๋น ชนะ อัครสาวกตังสองนี่นะ เปิ้นเป๋นกัลยาณมิตรของเธอเน่อ ถ้าเธอไปฮ่ำไปเฮียนกับเปิ้นนะ โอ้ เธอจะได้ดี เธอต้องคบกัลยาณมิตรอย่างนี้ เธอบ่ควรไปคบคนชั่วเป๋นมิตร บ่ควรไปคบบุรุษต่ำซาม ควรคบบุคคลลักษณะอย่างนี้ ควรคบแต่อุดมบุรุษอย่างนี้ เพราะจะนำปาหื้อเธอได้บรรลุธรรมเน่อ ชนะ นี่ พระองค์ได้ตรัสสามครั้ง เมื่อพระองค์ได้ตรัสจบอย่างนี้ โอ้ พระสงฆ์ตี้นั่งฟังหั้น บางต๋นก็โสดาบันเลยเนาะ สำเร็จธรรมเลยนะ ญาติโยมนะ ส่วนนายชนะก็ฟังหูซ้ายทะลุหูขวา บ่ได้หยังสักอย่าง ปิ๊กไปตี้พักตั๋วเก่า เป๋นมิ่งเป๋นโขดเนี่ย ก็เอี่ยวไปด่าว่ากระทบภิกษุต๋นอื่นๆ เหมือนเดิม ตัดต๋อนมา รวบรัดมา นายพระชนะนี่ก็อยู่หั้นน่ะนะ ถือความถือตั๋วมา ทิฏฐิมานะสูงเหมือนเดิมอะ อัครสาวกตลอดจ๋นเถิงอรหันตสาวกองค์อื่น เปิ้นสำเร็จธรรมกั๋นไปเป๋นชุด เป๋นชุด เป๋นชุด เป๋นชุดอะ ชนะนี่ใก้เกือกิ๋นด่างแต๊ๆ บ้านใก้ต้าบ่มีน้ำกิ๋นเนาะ ทีนี้ก็ก่อนตี้พระพุทธเจ้าจะปรินิพพาน พระองค์ก็ตรัสกับพระอานนท์ อานนท์ เมื่อตถาคตปรินิพพานแล้วน่ะ หื้อพวกเธอลงพรมทัณฑ์พระชนะเน่อ เนี่ย ญาติโยมต้านตังหลาย ฉะนั้นเมื่อพระองค์ได้เสด็จดับขันธ์ปรินิพพานแล้ว พระอานนท์ก็ประกาศท่ามกลางสงฆ์ว่า ข้าแด่ท่านผู้เจริญ พระผู้มีพระภาคเจ้า พระองค์ได้ตรัสสั่งข้าพเจ้าว่า ก่อนพระองค์จะเสด็จดับขันธ์ปรินิพพาน บอกว่าเมื่อตถาคตล่วงไปแล้ว หื้อสงฆ์ทั้งหลายลงพรมทัณฑ์พระชนะเถิด พระเถระตังหลายก็เลยถาม ท่านอานนท์ได้ถามพระพุทธเจ้าก็ว่า ก๋านลงพรมทัณฑ์นั้นหมายถึงอย่างใด พระอานนท์ก็บอกความหมายว่าก๋านลงพรมทัณฑ์ตี้พระพุทธเจ้าตรัสนั้นก็คือ ถ้าพระชนะจะเยียะอะหยังก็ป่อยหื้อเยียะไปเต๊อะ เนี่ย บ่ต้องไปบอกไปสอน บ่ต้องไปหยังอะนะ ท่านผู้ฟังญาติโยม บ่ต้องไปบอกไปสอน บ่ต้องหยัง หื้อเฉยเหีย เนี่ยคือพรหมทัณฑ์ เฉยต่อชนะเสีย ภิกษุตังหลายก็ว่า ถ้าอย่างอั้น ท่านอานนท์ก็จงเป๋นผู้ลงพรหมทัณฑ์พระชนะเต๊อะ เมื่อพระอานนท์ได้ฮับสังฆานุมัติจากสงฆ์แล้วก็ออกเดินทางพร้อมกับพระสงฆ์ 500 รูป มุ่งหน้าไปตี้พักของพระชนะ ซึ่งพระชนะพักอยู่ตี้วัดโคสิตารามเมืองโกสัมพี ก็ไก๋พอสมควรอะ เมื่อพระชนะฮู้ว่าพระอานนท์มาแอ่วหา นะ ก็ดีใจ๋เนาะ เพราะว่าพระอานนท์นี่เมื่อคราวเปิ้นเป๋นฆราวาสนี่ เปิ้นเป๋นเจื๊อจ้าดกษัตริย์หรอก ฉันนะนี่เป๋นคนฮับใจ๊อะ อู้ง่ายๆ พระอานนท์นี่เปิ้นเป๋นเจ้าชายกั๋นนะ นะ พระฉันนะนี่ก็เลย ตั๋วเองเป๋นคนฮับใจ๊เนาะ ก็ต้องมีความเกรงอกเกรงใจ๋พระอานนท์เป๋นพิเศษน่ะ บ่ากองฮู้ข่าวพระอานนท์มาก็ โอ้ หมอบๆ ก๋านๆ แล้วกะ กำนั้น พระอานนท์ก็บอกหื้อพระฉันนะว่า โอ้ ดูก่อนฉันนะ บัดนี้สงฆ์มีบัญชาหื้อเฮามาลงพรหมทัณฑ์แก่เธอ พระฉันนะก็ถามว่า ข้าแด่พระอานนท์ พรหมทัณฑ์นั้นเปิ้นเยียะจาใดกั๋นครับ นี่เนาะ พระอานนท์ก็จี๊แจงว่า พรหมทัณฑ์คือก๋านบ่ต้องอู้ตวย บ่ต้องไปเตือน บ่ต้องไปสอน บ่ต้องว่าอะหยัง ท่านจะเยียะอะหยังก็ต๋ามใจ๋ท่าน ภิกษุตังหลายเปิ้นจะบ่ว่าอะหยังแล้วต่อไป บ่ากองได้ฟังอย่างอั้น พระฉันนะก็บอกว่า ข้าแด่พระอานนท์ ก๋านตี้สงฆ์บ่กล่าวบ่เตือนบ่สอนผมนี่ เต้ากับก๋ำจัดผมออกจากหมู่สงฆ์แล้วแม่นก่อ พระอานนท์ก็บ่ว่าหยัง นิ่ง บ่อู้อะหยัง นิ่ง ก็กำตอบมีในหั้นแล้ว เมื่อพระฉันนะถูกลงพรหมทัณฑ์จากสงฆ์ ก็บ่ม่วนละนี่ เออ ไปอู้กับใผ ใผก็เตียวหนีหมด บ่ม่วนละนี่ กำเมืองว่าตกขึดอะกะ เนาะ ตกขึดอะนี่ เสียใจ๋ปิ๊กไป ล้มไปสลบทันทีเนี่ย บ่ากองสลบลุกขึ้นมา ก็เข้าไปหาภิกษุต๋นนั้น ต๋นนั้นก็บ่อู้ตวย ไปหาแหมต๋น แหมต๋นนั้นก็บ่อู้ตวย ไปหาแหมต๋นนั้น เปิ้นก็ลุกหนีกั๋นไปเหียอะ บ่ยอมมีใผอู้ตวยเลย เอาละ ในตี้สุดก็คลายทิฏฐิมานะ หนีไปอยู่ต๋ามลำพัง บำเพ็ญเพียร ก็ยังได้เป๋นอรหันต์อยู่นะ เออ เมื่อพระฉันนะได้เป๋นอรหันต์ก็เข้าไปหาพระอานนท์ ขอร้องว่า ข้าแด่พระอานนท์ ขอระงับโต้ษ ขอระงับก๋านลงพรหมทัณฑ์หื้อผมกำเต๊อะ อี้เนาะ อู้กำง่ายๆ นะ พระอานนท์ก็ชี้แจงว่า โอ้ ดูก่อนท่านฉันนะ เมื่อท่านได้เป๋นอรหันต์ในวันใด พรหมทัณฑ์นั้นก็แปลว่าระงับในวันนั้นน่ะ คือหายไปโดยปริยายนั่นน่ะ พระฉันนะก็แสดงนัยแห่งความเป๋นอรหันต์หื้อพระอานนท์ได้ฮับฮู้ ในตี้สุดสงฆ์ก็ฮับเข้าหมู่นี่ ท่านผู้ฟังญาติโยม จากเรื่องตี้เล่าหื้อท่านผู้ฟังตังหลายได้ฟังนี่ เฮาจะหันว่า คนตี้มีทิฏฐิมานะนักนี่นะ ก็อย่างตี้บอกหื้อญาติโยมเขาตังหลายนะ คนเฮามีทิฏฐิมานะนักๆ เนี่ย โดยชาติตระกูล ถือว่าตั๋วเองนามสกุลดังเนี่ย เหี่ยวไปเบ่งใส่คนนั้นคนนี้ มีเจื๊อจาติตระกูลสูง สอง เป๋นคนมีเงิน เป๋นคนมีทรัพย์ เป๋นคนมีฐานะดี เสียงดัง อู้เฮง เนาะ สาม รูปร่างหน้าต๋าดี เป๋นคนสวยคนหล่อ ถือว่าเหนือคนอื่น ต่อมาก็เป๋นคนมีความฮู้ความสามารถ จบมาสูงๆ จบเมืองนอกมา ปริญญาเป๋นสี่ห้าใบ ก็ยังใดก็แล้วแต่เนี่ย จะมีทิฏฐิมานะสูง แถมอย่างนึ่งก็ยศต๋ำแหน่ง มีพวกพ้อง มีบริวารนัก ก็เกิดความลุ่มหลงสิ่งเหล่าเนี้ย ยากตี้จะถอดถอน ยิ่งหลงนักเข้านักเข้าก็เหมือนอึ่งตี้ปองลมอะนะ เปื้อหื้อฮู้สึกว่าตั๋วเองใหญ่เนี่ยนะ อึ่งปองลมนี่คือหลอกตั๋วเอง บ่สามารถจะหลอกผู้อื่นได้ ตั๋วใหญ่ตั๋วโต แต่ว่าจิตใจ๋ต่ำลง สู้คนมีใจ๋ใหญ่ใจ๋สูง แต่กลับอ่อนน้อมถ่อมตนบ่ได้ เหมือนอย่างเข้ารวงเข้านี่ เข้าบ่าเดี่ยวนี้ก่ำลังจะเป๋นงู เป๋นรวงเข้า ก่ำลังจะสุก เข้าเวลาใก้จะเกี่ยวดีนี่ โอ้ รวงเข้าจะน้อมลง ลมปั๊ดไปปั๊ดมา ผ่อแล้วงดงาม เข้าตี้มันตั้งเด่ แสดงว่าเป๋นเข้าลีบ บ่สมบูรณ์ เกี่ยวขว้างเนี่ย ใจ๊บ่ได้ ภาษาพระเปิ้นฮ้องว่านิวาโต คือบ่ปองลม ก๋านถอดถอนทิฏฐิมานะออก บ่หื้อมีความถือตั๋ว ถืออวดดื้อถือดี นี่ก็จะเป๋นก๋านชนะใจ๋ตั๋วเอง ทำใจ๋ตั๋วเองหื้อสูง ฉะนั้นญาติโยมทุกท่านทุกคน หื้อเฮาหมั่นฝึกคุณธรรมข้อนี้ หื้อเป๋นผู้ตี้ว่าง่ายสอนง่าย มีความอ่อนน้อมถ่อมตน หื้อเปรียบเหมือนมหาสมุทร ตี้เป๋นตี้รวมของแม่น้ำมาจากทั่วทุกสารทิศ ตี้เฮาจะน้อมฮับเอาคุณธรรม เอาความดีทุกอย่าง แล้วความอ่อนน้อมนี่ ก็จะทำหื้อเฮาเป๋นตี้ฮัก เป๋นตี้เมตต๋า เป๋นคนมีเสน่ห์นะ จิตใจ๋ของเฮาก็จะได้ปลอดโปร่งโล่งเบาสบาย ไปตี้ไหนก็สง่าผ่าเผยนะ บ่ต้องไปแต่งหน้าทาปากอะหยังนักอะเนาะ เพราะว่ารอยยิ้มมันก็ปรากฏ แววต๋าก็ปรากฏนะ งามด้วยศีลด้วยธรรม ญาติโยม งามด้วยศีลด้วยธรรม ก็คืองามด้วยก๋านตี้เฮาประพฤติตั๋วของเฮานี้ 10 นาทีสุดท้ายเน่อ ญาติโยม กะเดี๋ยวอาตมาก็คงจะได้ล่ำลา 3 ทุ่มก็เป๋นรายก๋านของท่านสมชาติ ชาตะปัญโญ อุทยานธรรมพระสุนทรมุนี ลำปาง อาตมาวันพูกตี 5 ก็ก้อยมาปะศรัทธาญาติโยมแถมใหม่ ต่อไปนี้ท่านใดจะสนทนาอู้จ๋าฟังแล้วเป๋นอย่างใด โทรศัพท์มาตี้หมายเลขนี้ 099 8366 322 อ้าว มีเข้ามาจะอู้จะจ๋าก็ขอเจริญปอน อยู่ไก๋อยู่ใก้ฟังสถานีใด คนละน้อยละน้อย แหม 10 นาทีสุดท้าย 099 8366 322 เจริญปอน กราบนมัสการเจ้า ดีใจ๋จังเลย เอา สายแรก โยมพิสมัย โทรมากะติดเลยเจ้า จับพอดีเนาะ เจ้า ฟังท่านพระครูมาตั้งแต่ 2 ทุ่มละ เออ ดีกะ ดีกะ อนุโมทนาเน่อ สาธุ เจ้า คน ฟัง 104 เจ้า เออ 104 ชัดดี สาธุ เจ้า คนน้อย คนน้อยเนาะ เวลาเหลือแหม 8 นาที เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า เกตการาม แม่จันติ๊บเนาะ โยมพิสมัยโทรไป วายเจ้าก็โทรมา เออ เลย โตยกั๋นมาเลยเนาะ เจ้า โอ้ วันนี้ 104 104 มาแนวหน้าเลยนี่ 104 มาแนวหน้าเลย ขอบคุณเน่อ เจ้า สาธุ อนุโมทนา สายต่อไป เจริญปอน ไปยังเวย ฮู้ว่าฟังจากตี้ไหน สถานีใด ก็เอาละ เจริญปอน อ้าว บ่อู้ก็วางไป สายใหม่มา เจริญปอน ติดแล้วเน่อ ญาติโยมต้อง เจ้า เล็งดีๆ นะ ไหว้สาท่านพระครูเจ้า ฮับปุ๊บต้องอู้ปั๊บนะ อ้าว จะรายงานตั๋ว เจ้า แม่สลัด แม่สลัด แจ้ซ้อน อำเภอเวิงฝาง จังหวัดลำปางเจ้า อ๋อ แจ้ซ้อน ลำปาง อนุโมทนา สายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู โทรจากไหน ลี้เจ้า ลี้ แม่บัวเขียว แม่บัวเขียว บ้านหยัง ตำบล อำเภอ บ้านวังดิน อำเภอลี้ อ้าว โมทนา สายต่อไป เจริญปอน เจริญปอน ติดแล้ว ครับ กราบนมัสการท่านพระคุณเจ้า โทรจากตี้ไหน ป้อน้อยผล แจ้ซ้อนเน่อ แจ้ซ้อน ลำปาง อ้าว ป้อน้อยผล อนุโมทนา สายต่อไป เจริญปอน เจริญปอน ขอโต้ษนะ อู้เมินบ่ได้ญาติโยม เวลาจะหมด ติดแล้วเน่อ เจ้า อ้าว จากตี้ไหน ฟังโทรศัพท์นี่ก่ะ ฟังโทรศัพท์นี่ แม่ติดแล้ว เอา หมดโอกาสไป โอ้ ไหว้สาเจ้า ก็จะกดวางแล้วนะ อยู่ตี้ไหน ฟังจากอินทขิลแม่แตงเจ้า อินทขิลแม่แตง เอ้า โมทนา สายต่อไป 099 8366 322 ก็ 22 สถานีก่อนนะ เฮาไปอู้เมินนะ เวลาจะหมดอะ จริญปอน ใค่ได้คุมหมดทุกคลื่นอี้นะ แม่สายมา เจียงฮายมา เมืองฝางมา เยียะ เอ้า จากตี้ไหน เอ้า เจริญปอน เออ อันนี้ก็เมาฟังวิทยุ เอามา เอากดวางไป สายใหม่มา เจริญปอน ฟังโทรศัพท์หั้นก่ะ ครับ จากตี้ไหน ขี้เหล็ก เวียงป่าเป้าครับ อ้าว โมทนา ป้อหลวงวิน สายต่อไป เหลือแหม 5 นาที เจริญปอน ไหว้สาเจ้า พระครูแม่อุ๊ยอิน แม่อุ๊ยอิน เอา รับทราบ สะเมิง แม่วางเรดิโอ แม่อุ๊ยอิน ฟังแม่วาง เจริญปอน สาธุเจ้า 104 เจ้า 700 ปี๋เจ้า 700 ปี๋ ฟัง 104 เนาะ เจ้า ขอบคุณ สาธุ เออ อีกอะ อันนี้ หมอกองเจริญปอนปุ๊บ โยมตอบสวนเข้ามาเลย เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุเกี้ยว ศิลาพร สุเกี้ยว บ้านโฮง ละปูน เด้อ โมทนา คุณก็ เจริญปอน 98 เนาะ เออ ห้วยตองสัก แม่สุแก้ว เจริญปอน กราบไหว้สาเจ้า ท่านพระครู ฟัง ฟังม่วนดีเนาะ วันนี้เข้าใจ๋ดีเนาะ อ้อม อยู่ตี้ไหน แนะนำตั๋วก่อน มาจากบ้านสันขวาง อำเภอแม่ใจ จังหวัดพะเยาเจ้า โอ้ แม่ใจพะเยา โมทนา เจ้า สายต่อไป เจริญปอน ฟังม่วนดีวะ อยู่แม่ใจ ไหว้สาเจ้า โทรจากตี้ไหน อำเภอเวียงสา จังหวัดน่านเจ้า อำเภอเวียงสา 50 เจ้า 104.5 โมทนา เออ อี้ก่า เปิ้นตอบครบหมดอะ ตอบครบหมดเลยนี่ เอาอย่างปี้น้องเวียงสานี่เนาะ เจริญปอน สาธุ แม่ศรีคูณ สันธุระ บ้านหนองลอง อำเภอเมือง จังหวัดลำปางแม่ โอ้ เมืองลำปาง ฟังบุญญาวาสเนาะ เจ้า ฟังตี้บุญญาวาส เจ้า ชัดเจน โมทนา สายต่อไป เจริญปอน นมัสการเจ้า ท่านพระครู ฟังอยู่เน่อ โทรจากไหน แจ้ห่มเจ้า แจ้ห่มเนาะ จากไหน ฟังคลื่นหยังแม่ คลื่นดารุณีเจ้า ดารุณี เอา โมทนา ตั๋วเลขหยังก็บ่ฮู้เนาะ แต่เป๋นคลื่นดารุณี นมัสการครับ โทรจากไหน ครับ เจียงดาวครับ อ๋อ เจียงดาว ขอบคุณครับ ขอบคุณท่านอาจารย์ เจริญปอน ติดแล้วเน่อ เอา กดวางไป สายใหม่มาแตน 0998366322 0998366322 เจริญปอน นมัสการเจ้า รายงานตั๋วเลย แม่สายบัว จังหวัดเชียงราย สายบัว ตุ๊ลุงเจ้า เจียงฮายนี่อำเภอหยังอะ ตึงจังหวัดอะ อำเภอเทิง อ๋อ อำเภอเทิง โมทนา สายต่อไปจะไปจากอะ อู้ เจริญปอน เอ้า สายใหม่มา สายนิ่ม อู้ เจ้า กราบไหว้สาเจ้า ท่านพระครู ว่าไปเลย ได้ฟังอยู่เน่อ แม่สายสิน บ้านตงซ่าน หมู่ 1 ฟังคลื่น 106 นะเจ้าเน่อ อ้าว สาธุ โอ้ เสียดายมาเมื่อลุน แม่สายพิน เจริญปอน อีก 2 นาที เจ้า จากตังใด ต้านปากเต่า ชัยปราการเจ้า อ้าว ชัยปราการ โอ้ วันนี้พะเยาก้านเปิ้นแล้วนี่ พะเยาอะ พะเยามาสักสาย มีแม่ใจตะกี้มี เจ้า คือเวียงกะ เจ้า คือเวียง เออ มาแต๊นะ อู้เถิงพะเยามาแต๊นะ แม่แสงทองเนาะ เออ แม่แสงทองกะ เออ คนฮักพะเยา เอา ขอบคุณเน่อ เจ้า ขอบคุณแม่แสงทอง สายสุดท้าย เดี๋ยวจะลากั๋นแล้ว เจริญปอน เจ้า กราบไหว้สาเจ้า นี่แม่ปราณี แม่มาว ปราณี แม่มาวเนาะ เจ้า เมืองฝาง เจ้า ขอบคุณ อ้าว เอาบุญมาหยุ่นๆ อินดูเปิ้นเนาะ เจริญปอนนะ ติดแล้ว เออ โหล โหล ติดแล้วเน่อ อ๋อ กราบนมัสการเจ้า อ้าว รายงานตั๋วเลย จากอำเภอแม่จัน จังหวัดเจียงราย อ๋อ บ้านต้นยางเจ้า อำเภอแม่จันปู้นก่อนกา โอ้ ลำได้ยิน มาปิดท้ายเนาะ อำเภอแม่จันนี่เนาะ อ๋อ นั่นน่ะ เออ ปิดท้ายก็มา ปิดท้ายอะ พบกับความสุข ความลำบาก เออ ขอนมัสการนิมนต์ถามกั๋นเต๊อะ เออ จะตันวะหา ตันตอบไปถามต้านมหาตี้เปิ้นจัดนี่ บ่ต้องตอบคำถามเจ้า บ่ต้องตอบคำถาม โอ้ จะขอถามว่าตุ๊ป้อตุ๊ลุงนั่น พระครูอันตี้ว่า มันเป๋นอะหยังอะ ผีมากุ้มลูกสองคืนวะ เออ อันนั้นเป๋นก้อยโทรหลังไมค์เน่อ บ่ออกวิทยุ มันเป๋นส่วนบุคคล หลังไมค์ บ่ต้องโทรเบอร์นี้ก็เจ้า เออ เบอร์เนี้ย บ่อู้วิทยุ ผีกุ้ม ผีหยังเนี่ย บ่ใจ้ธรรมะ เจ้า อาตมาก็บ่ถนัดตวย เจ้า อันยังไม่ใส่เอ็มปะโทเนาะ เออ ผีสางนี่จะไปถามเฮา เอ้า สวัสดี ถามเรื่องผีเรื่องสางเฮาก็บ่ฮู้นะ เฮาก็กั๋วผีนี่ อ้าว สวัสดีเน่อ อายุ วัณโณ